감사드립니다. 네, 더 블러드 2016에 이렇게 더운 날씨에도 많은 분들이 찾아주셔서 정말 감사드리고요. 저희는 처음부터 파수꾼 잠선 산책까지 들려드렸습니다. 오늘은 멘트를 좀 줄이고 최대한 많은 곡들 들려드리도록 하겠습니다. 다음 곡 비옷 들려드릴게요.
감사합니다. 비옷 그리고 해안 이어서 오르페우스까지 들려드렸습니다. 해안 같은 경우는 저희가 지금 정규 2집 작업을 한창 하고 있는데요. 거기에 수록될 곡이기도 하고 미리 유튜브를 통해서 공개된 적이 있는 곡이기도 한데요. 오늘 라이브 무대는 처음으로 선보이는 곡입니다. 네, 저희 이제 몇 곡 안 남았고요. 마지막 곡들 이어서 쭉 가보도록 하겠습니다. 게임 들려드릴게요.
너와 나는 용실되며 가족을 소중해 이제 나는 더 멀리 가고 싶어 나와 함께 해줄래 우리를 잡으러 바다를 덮으며 꿈을 숨져 멤버 소개를 하겠습니다. 베이스의 임채린입니다. 신디사이저의 이승은님입니다.